बेस्टाव थाबाबो जोंनि गेजेराव दिनै बिथाङा ओइ आखु नासा बा आमा को लागे ना बिनि थाखाय बिथांनि सिम रोजा रोजा साबायखर दा बाय साइड बाय साइड পানি কলো পাই যাবি তো চিন্তা করব না লাগে পানি কল পানি কলো পাই যাবি তো চিন্তা করব না লাগে ধন্যবাদ মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিৰ্দেশ মতে কোকৰাঝাৰ জিলা প্ৰশাসনে এই